హరే కృష్ణ. హరే కృష్ణ అందరికి. సో ఈరోజు ప్రణామాలు. లెవెల్ 2 భగవద్గీత యథాతథం క్లాస్ కి మీ అందరికి కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సవధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ నమా ఓం విష్ణు పాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు ఈ భగవద్గీత యథాతథం లెవెల్ 2లో మనము భగవద్గీతలోని 10వ అధ్యాయము అయినటువంటి భగవద్విభూతి యోగము అనేటువంటి అధ్యాయము, దాన్ని విభూతి యోగము లేదా భగవద్విభూతి యోగముగా పిలువబడేటువంటి ఈ అధ్యాయాన్ని ఈరోజు మనము చూడబోతూ ఉన్నటువంటిది. హరే కృష్ణ. సో ఇంతకుముందు అధ్యాయమైనటువంటి 9వ అధ్యాయమైనటువంటి రాజగుహ్య యోగము అనేటువంటి ఆ అధ్యాయంలో చివరి శ్లోకంలో కృష్ణ భగవానుల వారు మరి చెప్పినటువంటి అంశము మనం చూసినట్లయితే, చివరిగా ఆయన చెప్పినటువంటి మన్మనాభవ మద్భక్తో మధ్యాజి మాం నమస్కురు మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణ అంటూ చెప్పబడినటువంటి ఆ శ్లోకం. సో అంటే ముఖ్యంగా దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానులు వారు అర్జునుడితో చెప్తూ ఉన్నటువంటి ఆ అంశంని చూసినట్లయితే, నీ మనసును సర్వదా నన్ను గూర్చినటువంటి ఆలోచన యందే ఉండునట్లుగా నీవు నిమగ్నుడు కమ్ము, నా భక్తుడు కమ్ము, నన్ను పూజించుము, నాకు నమస్కరింపుము, నా భక్తియుత సేవయందు సంపూర్ణ తత్పరుడవై తప్పక నన్ను చేరుకుంటావు అంటూ భగవంతుణ్ణి ఆశ్రయించడం ద్వారా కలిగేటువంటి, అంటే ఈ కలుషితమైనటువంటి భౌతిక ప్రపంచ బంధనాల నుండి విముక్తి పొందడానికి కృష్ణ చైతన్యము ఒకటే మార్గము అనేటువంటిది ఆ శ్లోకం ద్వారా తెలియచేది. అంటే భక్తియుత సేవ ద్వారా దేవదేవుడైనటువంటి ఆ శ్రీకృష్ణుణ్ణి సేవించడమే అనేటువంటిది చెప్పబడినటువంటిది.
సో ఆ విధంగా ఆ అధ్యాయంలో ఆయన తెలియచేసిన తదుపరి ఇంకా ఆ భగవంతుడు ఈ అధ్యాయమైనటువంటి 10వ అధ్యాయమైనటువంటి భగవద్ విభూతి యోగంలో తెలియచేసేటువంటి అంశాలను మనము చూసినట్లయితే, సో ఇక్కడ ముఖ్యంగా ఆ మొదటి శ్లోకం నుండి 7వ శ్లోకం వరకు కూడా మరి ఈ సమస్త సృష్టికి ఆ భగవంతుని యొక్క స్థానము అనేటువంటిది, కృష్ణస్ పొజిషన్ యాజ్ ద ఆరిజిన్ ఆఫ్ ఎవ్రీథింగ్. సో ఈ సృష్టిలో ఉత్పత్తి అయ్యేటువంటి ప్రతిదానికి కూడా ఆ భగవంతుడే సర్వకారణ కారకుడు అనేటువంటిది. అలాగే 8, 9, 10 మరియు 11 శ్లోకాలను చతుశ్లోకి భగవద్గీతగా చెప్పబడేటువంటి శ్లోకాలు. అంటే భగవద్గీత యొక్క సారమంతా కూడా ఆ 4 శ్లోకాలలోనే చెప్పబడినట్టు. అంటే భగవంతుడు చెప్పదలుచుకున్నటువంటి అంశాలను ఆ 4 శ్లోకాలలో చెప్పినటువంటిది. సో తదుపరి అర్జునుడు ఆయనను మరి అంగీకరించడం, అంటే దేవదేవునిగా ఆయన్ని యథార్థంగా తెలుసుకోవడం, ఆ తదుపరి ఆయనను గురించి, ఆయన యొక్క విభూతులను గురించి అర్జునుడు రిక్వెస్ట్ చేయడము, తదుపరి ఆ కృష్ణ భగవానుల వారు ఇక ఆయన యొక్క విభూతులను ఒక్కొక్కటిగా కొన్ని శాంపుల్స్ గా తెలియచేసేటువంటి అంశాలను మనము ఈ అధ్యాయంలో చూసేటువంటిది. సో ఈ అధ్యాయంలోని మొదటి శ్లోకము విభూతి యోగము లేదా భగవద్ విభూతి యోగముగా చెప్పబడేటువంటి అధ్యాయంలోని మొదటి శ్లోకము ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడి చేతనే చెప్పబడుతూ ఉన్నటువంటిది. శ్రీ భగవానువాచ భూయ ఏవ మహాబాహో శృణు మే పరమం వచః యత్తేహం ప్రియమానాయ వక్ష్యామి హితకామ్యయా. సో ఇక్కడ శ్రీ భగవాను ఉవాచ, శ్రీకృష్ణ భగవానుడు పలుకుతూ ఉన్నాడు, ఇట్లా అంటూ ఉన్నాడట. భూయ ఏవ మహాబాహో శృణు మే పరమం వచః యత్తేహం ప్రియమానాయ వక్ష్యామి హితకామ్యయా. భూయ ఏవా, సో మరలా విను అని చెప్తున్నారు. మహాబాహు అంటే గొప్ప బాహువులు కలిగినటువంటి, అంటే పరాక్రమమైనటువంటి బాహువులు కలిగినటువంటి అర్జున, శృణు విను అని చెప్తున్నారు. మే పరమం, నా ఇక్కడ మే అంటే నా యొక్క, పరమం అంటే దివ్యమైనటువంటి వచః వాక్కులను అంటూ ఆయన చెప్తూ ఉన్నటువంటి శ్రీకృష్ణ భగవానుడు చెప్తూ ఉన్నారు ఇక్కడ అర్జునుతో. మహాబాహువులు గలవు అర్జున, నా మాటలు మళ్ళీ విను. నీవు నాకు ప్రియ మిత్రుడు అగుట చేత ఇంతవరకు వివరించిన దానికంటే ఉత్తమ జ్ఞానమును నీ హితము కొరకు తెలుపుతాను విను అంటూ ఆ భగవంతుడు తన యొక్క మిత్రుడు, భక్తుడు, శిష్యుడు అయినటువంటి ఆ అర్జునుడికి ఆయన తెలియచేస్తూ ఉన్నటువంటి, అంటే ఇక్కడ భగవంతుడు అంటే సంపూర్ణమైనటువంటి బలము, కీర్తి, ధనము, జ్ఞానము, సౌందర్యము, వైరాగ్యము అనేటువంటి 6 విభూతులను సంపూర్ణంగా కలిగి ఉన్నవాడు భగవంతుడు, లేక దేవదేవుడుగా పిలువబడేటువంటి వాడు. మరి ఆ భగవంతుడు ఈ భూమిపైన అవతరించినప్పుడు ఈ 6 వైభవాలను సంపూర్ణంగా ప్రదర్శించి ఉన్నటువంటి కారణంగా గొప్ప గొప్ప మహర్షుల చేత ఆయన దేవదేవుడుగా అంగీకరించబడినటువంటిది. సో మరి అటువంటి
ఆ భగవంతుడిని గురించి ఎంత ఎక్కువగా వింటూ ఉంటే అంత ఎక్కువగా ఆ భక్తియుత సేవలో నిమగ్నం అవుతారు, స్థిరులవుతారు అని చెప్తూ ఉంటుంటారు. సో అందుకే ఇక్కడ ఆయన అంటున్నాడు, మహాబాహువులు గల ఓ అర్జున, నా మాటలు మళ్ళీ విను. నీవు నాకు ప్రియమిత్రుడవు కనుక ఇంతకు ముందు వివరించిన దానికంటే కూడా ఉం, మరి అర్జునుడి యొక్క లాభం కొరకే అట్టి ఆ విషయాలను చెప్తా. నీ హితము కొరకు అంటూ చెప్తూ ఉన్నారు. నీ హితము కొరకే నేను తెలియచేస్తాను అంటూ చెప్తూ ఉన్నటువంటిది. ఏం చెప్తున్నారో ఇక్కడ మనము చూసినట్లయితే, సో ఇంతకుముందు మనం చూసినట్లయితే 7వ అధ్యాయంలో ఆయన యొక్క వివిధ రకాలైనటువంటి శక్తులు, పరాశక్తి, అపరశక్తి, అవి ఏ విధంగా ఈ జగత్తులో వ్యాపించి ఉన్నటువంటి అంశాన్ని మనము 7వ అధ్యాయంలో చూసినటువంటిది. అలాగే 9వ అధ్యాయంలో ఆయన యొక్క వివిధ శక్తుల ద్వారా ఏ విధంగా భక్తియుతమైనటువంటి ఆ భగవంతుని యొక్క స్పందన ఏ విధంగా ఉంటుందో మనము అక్కడ చూసినటువంటిది. సో ఇంకా మరికొన్ని అంశాలను ఆ భగవంతుని గురించి వినడం ద్వారా, ఎందుకంటే అవన్నీ కూడా శక్తిపూర్ణాలైనటువంటి వాటి కనుక వాటిని వినడం గురించి ఇక్కడ మరికొంత దివ్య జ్ఞానాన్ని ఆ భగవంతుని యొక్క విభూతులను గురించి ఇక్కడ ఈ అధ్యాయంలో తెలియబెడుతూ ఉన్నటువంటివి. సో అందుకే ఇక్కడ చెప్తున్నారు, నమే వేదు సురగణాః ప్రభవం నమహర్షయః అహమాదిర్హి దేవానాం మహర్షీణాం చ సర్వశః. సో దేవతలకు గాని మహర్షులకు గాని నా పుట్టుక వైభవము తెలియదు. ఎందుకనగా దేవతలకు మరియు మహర్షులకు నేనే మూలము అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే బ్రహ్మ సంహితలో చెప్పబడినట్లుగా ఆ కృష్ణుడు పరమ పురుషుడు, అతని కంటే గొప్పవారు కానీ అతనికి సమానులైనటువంటి వాడు కానీ ఎవరూ లేడు. ఆయనే సర్వకారణ కారకుడు. సో అదే విషయాన్ని ఇక్కడ చెప్తూ ఉన్నారు, దేవతలకు గాని మహర్షులకు గాని నా పుట్టుక వైభవం తెలియదు. సో ఇక్కడ సర్వ దేవతలకు మహర్షులకు తానే కారణమని కూడా చెప్తున్నారు. ఎందుకంటే దేవతలకు మహర్షులకు నేనే మూలము అని చెప్తూ ఉన్నటువంటిది. సో కనుక దేవతలు గాని మహర్షులు గాని ఆ కృష్ణుని అవగాహనం చేసుకోలేరు అనేటువంటిది ఇక్కడ మరి ఆ భగవంతుడే చెప్తూ ఉన్నటువంటిది. మరి అలాంటప్పుడు సాధారణమైనటువంటి మానవులు ఈ భూమిపైనటువంటి అవతరించి అద్భుతములను, అసాధారణమైనటువంటి లీలలను వనరించేటువంటి ఆ భగవంతుడి గురించి సాధారణ జనులు ఎలా తెలుసుకోగలరు అనేటువంటిది మనం చూడొచ్చు. ఎందుకంటే ఇక్కడ ఈ సంఘటనకి మనము ఆ బ్రహ్మ విమోచన లీలలోను, అలాగే ఇంద్రుడు గోవర్ధన లీలల ద్వారా ఆ బ్రహ్మ మరియు ఇంద్రుడు వంటి వారు కూడా ఆయన విషయంలో మోహానికి గురి అయినటువంటి అంశాన్ని మనం చూడవచ్చు. ఒకసారి బ్రహ్మ మరి శ్రీకృష్ణుడు బాలుడుగా ఉన్నటువంటి ఆయన సో మరి ఆ బ్రహ్మ మోహానికి గురయ్యి ఈ బాలుడు ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడేనా అనేటువంటి సందేహంతో ఒకసారి ఆ గోవులను గోపబాలులను అందరినీ కూడా తీసుకువెళ్ళి ఒక గుహలో బంధించేస్తాడు. అప్పుడు అది గమనించినటువంటి బాలకృష్ణుడు తానే ఆ గోవులుగాను గోపబాలులుగాను తీసుకొని మారి జరగడం, ఇంటికి వెళ్ళడము, ఆ వెళ్ళినప్పుడు ఆ గోకులంలో ఆ గోవులను గోపబాలులనన్నీ కూడా అంతకు ముందు కంటే ఎంతో ఆప్యాయతతో వారు జరుగుతూ ఉండేది. సో ఆ బ్రహ్మ క్షణకాలం తన కాలమానంలో కొద్ది కాలంతో మేల్కొని మరి చూస్తే యథావిధిగా మళ్ళీ ఈ గోవులు గోపబాలురందరూ కూడా యథావిధిగా ఉంటారు.
అరే నేను గుహలో పెట్టాను కదా వీళ్ళందరినీ అని చెప్పేసి అక్కడికి వెళ్ళి చూస్తే వాళ్ళు అక్కడే ఉంటారు. సో అప్పుడు బ్రహ్మ తన యొక్క తప్పిదాన్ని తెలుసుకొని ఆ భగవంతుడిని శరణజొచ్చినటువంటి విషయాన్ని చెప్తారు. అలాగే ఆ ఇంద్రుడికి ఆ గోకుల వాసులు ఇంద్ర పూజ చేయనందు కారణంగా వరుణదేవుణ్ణి పిలిచి ప్రళయం వంటి వర్షాన్ని కురిపిస్తాడు. ఆ సందర్భంలో భగవంతుడు ఆ బాలకృష్ణుడు చిన్నవాడు తన యొక్క చిటికన వేలుతో ఆ గోవర్ధన పర్వతాన్ని ఎత్తి అక్కడ ఉన్నటువంటి వారందరినీ కూడా రక్షిస్తాడు. అది గమనించినటువంటి ఇంద్రుడు తన తప్పును తెలుసుకొని భగవంతుడిని శరణదొచ్చడం జరుగుతుంది. సో ఈ విధంగా దేవతలకు మహర్షులకు మూలమైనటువంటి ఆ భగవంతుని యొక్క తత్వాన్ని వారు తెలుసుకొనలేక ఉన్నారు. సో కనుకనే చాలా మంది శ్రీకృష్ణుని నిజమైనటువంటి తన యొక్క నిజమైనటువంటి స్థితిలో ఎరుగజాలరు అని చెప్తుంటారు. సో ఇంకా చెప్తూ ఉన్నారు, యో మామజమనాదించ వేత్తి లోకమహేశ్వరం అసమ్మూఢ మర్త్యేషు సర్వపాపై ప్రముచ్యతే యో మామజమనాదించ వేత్తి లోకమహేశ్వరం. ఇక్కడ యో అంటే ఎవడైతే, మాం అంటే నన్ను, అజం అంటే మాం అజం అంటున్నారు ఇక్కడ. అలాగే అనాదించ, అజం అంటే పుట్టుక లేనివాడుగా, అనాదించ అంటే ఆది లేనటువంటి వాడుగా, వేత్తి లోక మహేశ్వరం సర్వలోకాలకు దివ్యమైనటువంటి ప్రభువుగా తెలుసుకుంటాడు. వేత్తి అంటే తెలుసుకుంటాడు. సో అందుకే ఇక్కడ చెప్తున్నారు ఆ భగవంతుడు, ఓ అర్జున నన్ను పుట్టుక లేనివాడుగాను అంటే జన్మరహితుడుగాను అనాది అని సర్వలోకాలకు మహేశ్వరుడును అని తెలుసుకున్నటువంటి వారు మోహమునకు గురికారు మరియు వారు సమస్త పాపముల నుండి విముక్తి చేయబడతారు అంటూ చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే మనకి 7వ అధ్యాయంలో చెప్పినట్లుగా మనుష్యానాం సహస్రేషు కచ్చిద్యతతి సిద్ధయే అంటూ చెప్పబడినట్లు, అంటే ఆధ్యాత్మికమైనటువంటి అనుభూతి కోసం ప్రయత్నించేటువంటి వాళ్ళు ఎంతో మంది ఉంటారు. లక్షలాదిగా ఉన్నటువంటి వారిలో ఆ భగవంత్ తత్వాన్ని గురించి తెలుసుకోవడానికి ప్రయత్నించేటువంటి వాడు ఏ ఒక్కడో ఉంటాడు అని చెప్తారు. అలా ప్రయత్నించి పరిపూర్ణతను సాధించినటువంటి వాళ్ళలో కూడా ఏ ఒక్కడో నన్ను యథార్థంగా ఎరిగి ఉంటాడు అని చెప్తారు. సో కనుక మరి అలాంటి వాళ్ళు మరి ఇక్కడ ఆ భగవంతుణ్ణి వేత్తి లోక మహేశ్వరం అంటే ఆ శ్రీకృష్ణ భగవానుడే విశ్వమునందలి గ్రహమండలాలన్నిటికీ దివ్యమైనటువంటి ప్రభువు అని మానవుడు తెలుసుకోవాలి అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉంది. ఎందుకంటే సృష్టికి పూర్వము కూడా ఆయన ఉన్నటువంటి వాడు కనుకనే అనాదిగా ఉన్నటువంటి వాడు. మరి అతడు సృష్టికి భిన్నుడు కనుక ఆయన జన్మరహితుడు. మరి ఈ దేవతలు వీళ్ళందరూ కూడా ఈ భౌతిక జగత్తులో సృష్టించబడినటువంటి వాళ్ళే. కానీ ఆ దేవదేవుడు మాత్రము కృష్ణుడికి సంబంధించినంత వరకు ఆయన సృజించబడలేదు. సో మరి అందుకనే బ్రహ్మైన శివుడు మున్నగు మహాదేవతల కంటే కూడా శ్రీకృష్ణుడు భిన్నుడు. ఎందుకంటే ఆయనే బ్రహ్మను, శివుణ్ణి, ఇతర దేవతలందరినీ కూడా సృజించినటువంటి వాడు కనుక ఆయన సర్వలోక మహేశ్వరుడుగా ఇక్కడ కీర్తించబడుతూ ఉన్నటువంటి వాడు ఆ భగవంతుడు. సో కనుక మరి అటువంటి ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుణ్ణి
మనం ఒక సాధారణ మానవుడిగా తలచరాదు అని చెప్తారు. మరి చాలా మందికి చాలా డౌట్లు ఉంటాయి. ఆ శ్రీకృష్ణుడు దేవకి వసుదేవుల యొక్క కుమారుడుగా ఉన్నటువంటి వాడు అజుడు అని ఎలా చెప్తారు అనేటివారు. సో కానీ వాస్తవానికి ఆ దేవకి వసుదేవులకు చెరసాలలో ఆయన వారి ముందు ప్రత్యక్షమైనప్పుడు సామాన్య శిశువుగా ఉండలేదు అని చెప్తూ ఉంటుంటారు. ఆయన చతుర్భుజ విష్ణు రూపంలోనే వారికి ముందుగా కనిపించి తదుపరి ఒక సామాన్య శిశువుగా మారాడు అని చెప్తూ ఉంటుంటారు. సో కనుక ఆ భగవంతుని యొక్క ఆదేశమును అనుసరించి ఏది అది శుభమైన అశుభమైన భౌతిక ఫలాల చేత కలుషితం కాకుండా ఆ భగవత్ సంబంధంలోనే మనము నిమగ్నమై ఉండాలి. అలాంటి వాళ్ళు విముక్తి చేయబడతారు అనేటువంటిది ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే ఆ భగవద్గీత, భాగవతము వంటి ప్రామాణికమైనటువంటి ఆ ధర్మ గ్రంథాల నుండి కానీ లేదా ప్రామాణికమైనటువంటి ఆధ్యాత్మిక ఆచార్యం నుండి కానీ మనం తెలుసుకొని సో మరి ఆ దేవదేవుని యొక్క ప్రతినిధి అయినటువంటి ఆధ్యాత్మిక ఆచార్యుడి యొక్క నిర్దేశానుసారము ఆ మన యొక్క పూర్వ ఆచార్యులు అలాగే శాస్త్రాలు చెప్పబడినటువంటి అంశాల ఆధారంగా మన యొక్క భక్తి భావనలో మనము నెలకొనాలి అనేటువంటి చెప్తూ ఉన్నటువంటి బుద్ధిర్జ్ఞానమసమ్మోహ క్షమా సత్యం దమశమః సుఖం దుఃఖం భావో అభావో భయం చ భయమేవ చ అహింసా సమతా తుష్టిః తపోదానం యశో అయం అయశః భవంతి భావా భూతానాం మత్త ఏవ పృథగ్విదాః. సో ఇక్కడ ఇంకా ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడి చేత చెప్పబడుతూ ఉన్నటువంటి అంశాలు బుద్ధి జ్ఞానము, బుద్ధి కుశలత, జ్ఞానము, ఆలోచనలలో స్పష్టత, దయ, నిజాయితీ, మనసు ఇంద్రియ నిగ్రహము, సుఖదుఖాలు, జనన మరణాలు, భయ అభయాలు అంటే భయము ధైర్యము, అహింస సమత్వము, తృప్తి, తపస్సు, దానము, కీర్తి అపకీర్తి మొదలగు మనుషులలో ఉండేటువంటి గుణాలలోని వివిధ వైవిధ్యములు నా నుండే జనించాయి, నా చేతనే సృజించబడ్డాయి అంటూ ఆ భగవంతుడు ఇక్కడ చెప్తూ ఉన్నటువంటి అంశాలు. సో ముఖ్యంగా జీవులకు సంబంధించినటువంటి వివిధ రకాలైనటువంటి గుణాలు అవి మంచివైనా చెడ్డవైనా అన్ని కూడా ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడి చేతనే సృజించబడినవి అని ఈ శ్లోకాలలో చెప్పబడుతూ ఉన్నటువంటివి. అందుకే చెప్తున్నారు బుద్ధి, జ్ఞానము, సందేహము మరియు భ్రాంతి రాహిత్యము, క్షమాశీలత, సత్యము, ఇంద్రియ నిగ్రహము, మనోనిగ్రహము, సుఖదుఖములు, జనన మరణాలు, భయ అభయాలు, అహింస, సమత్వము, తృప్తి, తపస్సు, దానము, కీర్తి అపకీర్తి అన్ని జీవుల యొక్క లక్షణాలన్నీ కూడా ఆ భగవంతుని చేతనే సృజించబడినవి అని ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. సో ఎందుకంటే బుద్ధి, జ్ఞానము ఇవి ఆధ్యాత్మికము అంటే ఇక్కడ శక్తికి సంబంధించినటువంటి అంటే మనకి ఇక్కడ చెప్పబడుతున్నటువంటి ఆ భగవంతునికి సంబంధించినటువంటి వాటిలో ఈ బుద్ధి, జ్ఞానము ఆధ్యాత్మికమేదో అలాగే భౌతికమేదో అవగాహన చేసుకోవడానికి సంబంధించినదిగా చెప్తూ ఉంటుంటారు. సో మరి ఇవన్నీ కూడా ఈ మంచి చెడులు అన్నీ ఆ భగవంతుని నుండి ఉద్భవించినవి చెప్పబడుతూ ఉన్నటువంటి. ముఖ్యంగా ఇక్కడ
మనకి ఆ అసమ్మోహ అంటే ఆ సందేహ భ్రాంతులు నుండి విముక్తి. అంటే మానవుడు ఎటువంటి శంక లేని వాడై ఆధ్యాత్మిక జ్ఞానమును అవగాహన చేసుకున్నప్పుడు మరి దానిని పొందుతారు అని చెప్తూ ఉంటుంటారు. సో మరి ఆ విధమైనటువంటి విషయాలను తెలుసుకోవడం ద్వారా అతడు భ్రాంతి నుండి విముక్తుడై ఉంటారు. సో కనుకనే ఏ విషయాన్ని కూడా మనం గుడ్డిగా అంగీకరింపరాదు అని చెప్తుంటారు. ప్రతి విషయాన్ని శ్రద్ధతో జాగృతతో చూసి అంగీకరించాలి అని చెప్తారు. అలాగే క్షమ మరి అంటే సహనము, క్షమాశీలతని మనము అభ్యసించాలి అని చెప్తూ ఉంటుంటారు. ఎందుకంటే సహనశీలుడై ఉండాలి, సహనం ఉండాలి అని చెప్తూ ఉంటుంటారు. అలాగే సత్యం, నిజాయితీ. సో సత్యం అంటే సాధారణంగా ఇతరుల లాభాల కొరకు యథార్థ విషయాలను ఉన్నవి ఉన్నట్లుగా ప్రదర్శించడమే. అందుకని సత్య విషయాలను తప్పుగా నిరూపించరాదు అని చెప్తూ ఉంటుంటారు. అలాగే ఇంకా ధమ, అలాగే జన్మము జనన మరణాలకు సంబంధించినవి, భయ అభయాలు, అహింస. అహింస అంటే సాధారణంగా ఇతరులను దుఃఖపెట్టు దానిని ఇతరులకు దుఃఖాన్ని కానీ కలతను కానీ కలిగించకుండా ఉండడమే అహింస అని చెప్తూ ఉంటుంటారు. సో అలాగే భయం అభయం. సో మనము మన యొక్క వాస్తవికమైనటువంటి స్థితిని తెలుసుకోకపోవడం కారణంగానే మనలో కలిగేటువంటి ఆ భయము అని చెప్తూ ఉంటుంటారు. అలాగే తృప్తి. సో ఇవన్నీ కూడా ఆ భగవంతుడి నుండి ఈ తపస్సు, దానము, కీర్తి, అపకీర్తులు ఇవన్నీ కూడా ఆ భగవంతుడి నుండి ఇవ్వబడినటువంటి గుణాలే అని చెప్పబడుతూ ఉన్నటువంటివి. సో మనం చూసేటువంటి జీవులలో ఉండేటువంటి లక్షణాలలో మంచిదైనా చెడ్డదైనా ప్రతిదానికి మూలము శ్రీకృష్ణుడే. శ్రీకృష్ణుడిలో లేనిదేది కూడా ఈ భౌతికమైనటువంటి ప్రపంచంలో తనకు తానుగా ఏది కూడా వ్యక్తం కాలజాలదు అని చెప్తారు. ఎందుకంటే సర్వము ఆయనలోనే ఉన్నటువంటిది, ఆయనే సర్వము, సర్వంలోనూ ఆయన ఉన్నటువంటిది. సో కాబట్టి మరి ఆ భగవంతుడే సర్వము, సర్వకారణ కారకుడు అని తెలుసుకోవడమే నిజమైనటువంటి జ్ఞానంగా చెప్పబడుతూ ఉంటుంది. సో ఈ విధంగా మనకి ఇంతకుముందు చెప్పుకున్నట్లుగా వీటన్నిటి నుండి క్షమ, సత్యము, సో ఈ లక్షణాలన్నీ కూడా మనకి ఇక్కడ చెప్పబడినటువంటి. సో ఇంకా చెప్తూ ఉన్నారు, మహర్షి హరే కృష్ణ. మహర్షయ సప్త పూర్వే చత్వారో మనవస్తతా మద్భావా మానసా జాతా ఏషాం లోక ఇమా ప్రజాః. సో ఇంకా చెప్తున్నారు, మహర్షయ అంటే మహర్షులు, సప్త అంటే 7 మహర్షులు, సప్త మహర్షులు. ఇక్కడ సప్త ఋషులు, వారికి పూర్వం ఉన్నటువంటి చత్వారో సనక సనాందనాదులైనటువంటి 4 మహర్షులు. సో 14 మంది మనువులు నా మానసము నుండే ఉద్భవించారు అంటూ చెప్తూ ఉన్నారు. సప్త మహర్షులు, వారికి ముందున్నటువంటి సనక సనందనాదులైనటువంటి
నలుగురు మహర్షులును, మనువులును, అంటే మానవ జాతికి పూర్వీకులుగా, మానవ జాతి పితలుగా చెప్పబడేటువంటి ఆ మనువులు నా యొక్క భావములు అంటే గలవారై నా మనస సంకల్పం చేత ఉద్భవించిరి. వివిధ లోకములందలి సమస్త జనులు వారి నుండే ఉద్భవించిరి అనేటువంటిది ఇక్కడ చెప్తున్నారు. అంటే ముఖ్యంగా మనకి ఈ భగవంతుడు విశ్వమందలి జన సముదాయం యొక్క వంశ క్రమానుగతమును ఈ శ్లోకంలో సారాంశీకరిస్తూ ఉన్నటువంటిది. ఎందుకంటే హిరణ్య గర్భుడని ప్రసిద్ధి చెందినటువంటి ఆదిజీవుడైనటువంటి బ్రహ్మదేవుడు మొదలుకొని ఆ మొదట ఆ దేవదేవుని యొక్క శక్తి నుండి ఉద్భవించినటువంటి వారుగా చెప్తారు. బ్రహ్మదేవుడు ఆ భగవంతుని యొక్క దేవదేవుని శక్తి నుండి ఉద్భవించింది. తదుపరి బ్రహ్మ నుండి సనకుడు, సనందనుడు, సనాతనుడు, సనత్కుమారులు అనేటువంటి నలుగురు మహర్షులు, చతుర్దశ మనువులు, ఆ 14 మంది మనువులు, ఆ తర్వాత సప్త మహర్షులు ఉద్భవించారు అని చెప్తూ ఉంటుంటారు. సో ఈ విధంగా ఈ 25 మహాపురుషులు విశ్వమంతటా జీవులను ప్రజాపతులుగా, మరి జీవులకు వాళ్ళు ప్రజాపతులుగా ప్రసిద్ధి చెందారు అని, విశ్వంలో అసంఖ్యాకాలుగా ఉన్నటువంటివి, ప్రతి విశ్వమునందు కూడా అసంఖ్యాకమైనటువంటి లోకాలు ఉన్నవి. ఆ ప్రతి లోకంలో కూడా వివిధ జనుల చేత నిండి ఉన్నటువంటిది. సో వారందరూ కూడా ఈ 25 ప్రజాపతుల నుండి పుట్టినటువంటి వారే అని చెప్తూ ఉన్నారు. వీళ్ళందరూ కూడా భగవంతుని శ్రీకృష్ణుడి యొక్క అనుగ్రహం ద్వారా ఉద్భవించినటువంటి వాళ్ళుగానే చెప్తూ ఉన్నటువంటిది. ఎందుకంటే శ్రీకృష్ణుడి అనుగ్రహము ద్వారా ఆ సృజించబడినటువంటి ఆ బ్రహ్మదేవుడు 1000 దేవతా సంవత్సరాల పాటు తపస్సు చేశారు అని చెప్తారు. అప్పుడు ఆ బ్రహ్మ నుండి సనకుడు, సనందనుడు, సనాతనుడు, సనత్కుమారులు, తరువాత రుద్రుడు, పిమ్మట బ్రహ్మ నుండి రుద్రుడు తర్వాత సప్త మహర్షులు, ఆ విధంగా వారందరూ కూడా ప్రపితామహుడుగా భగవంతుడు ఉన్నటువంటిది. ఎందుకంటే బ్రహ్మ నుండి వీళ్ళందరూ వచ్చారు కాబట్టి బ్రహ్మకు మూలము కృష్ణుడు కనుక వీరందరికీ కూడా ప్రపితామహుడుగా ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడు ఉన్నటువంటిది మనం ఇక్కడ తెలుసుకోవలసినటువంటి అంశం. సో ఇంకా చెప్తూ ఉన్నటువంటిది అంటే ఇక్కడ వంశక్రమంలో కృష్ణ ఆ దేవదేవుడు అయినటువంటి ఈయన ప్రాపితామహుడుగా, ది ఫాదర్ ఆఫ్ ద ఇక్కడ ఆయన గ్రాండ్ ఫాదర్ గా ఇక్కడ చెప్పబడేటువంటి, ఆయన నుండి బ్రహ్మ వచ్చినటువంటి పితామహుడుగా చెప్పబడేటి. సో మరి ఆ పితామహుడు నుండి మనకి ఇక్కడ వచ్చినటువంటి 25 మంది ప్రజాపతులుగా చెప్పబడేటువంటి, అందులో 4 కుమారాస్, ఆ తర్వాత 7 సప్త మహర్షులు, ఆ తర్వాత 14 మంది 14 మనుస్ 14 మంది మనువులు. సో ఇప్పుడు వైవస్వంతం మనము ఇక్కడ అని చెప్తూ ఉంటుంటారు మనం. సో మొదట స్వయంభువ మనువు, ఆ తర్వాత ఇలా క్రమంలో మనకి మనువులు. సో వీరి నుండే ఈ విశ్వజనుల యొక్క వంశ క్రమాన్ని మనము చూడేసేటువంటి అంశం. ఇంకా చెప్తున్నారు ఇక్కడ, ఏతాం విభూతిం యోగం చ మమ యో వేతి తత్వతః సో వికంపేన యోగేన యుజ్యతే నాత్ర సంశయః. సో ఇంకా
చెప్పబడుతూ ఉన్నట్టు ఏతాం, ఏతాం అంటే ఈ విభూతిం, విభూతి అంటే వైభవంగా చెప్పబడేటువంటి వైభవాలు. ఏతాం విభూతిం యోగంచ మమ యో వేత్తి తత్వతః సో వికంపేన యోగేన యుజ్యతే నాత్ర సంశయః. నా మహిమలను దివ్య శక్తులను యథార్థంగా తెలిసిన వారు నిశ్చలమైనటువంటి భక్తి యోగము ద్వారా నాతో ఏకమైపోతారు. ఈ విషయంలో ఎలాంటి సందేహానికి తావులేదు అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఆ దేవదేవునికి సంబంధించినటువంటి జ్ఞానమే ఆధ్యాత్మిక సంపూర్ణతకు పరమ అవధి అని చెప్తూ ఉంటుంటారు. మరి మానవుడు దేవదేవుని వివిధ వైభవములను దృఢమైనటువంటి విశ్వాసం ఉంచి ఆ భక్తి ఉంచినప్పుడు మాత్రమే ఆ భగవంతుని యొక్క భక్తియుతమైనటువంటి సేవలో నిమగ్నము కాగలడు అని చెప్తూ ఉంటారు. మరి సాధారణంగా ప్రతి ఒక్కరు కూడా దేవుడు గొప్పవాడు అనేటువంటి విషయం తెలుస్తూ ఉంటుంది. మరి ఆ గొప్పవాడు ఏ విధంగా అనేటువంటిది వాళ్ళు తెలుసుకోలేనటువంటిది. సో కనుక ఇక్కడ ఆ భగవంతుని యొక్క భక్తియుతమైనటువంటి సేవలో నిమగ్నమైనటువంటి వాళ్ళు మాత్రమే ఆ దేవదేవుని యొక్క వైభవాలను మానవుడు దృఢమైనటువంటి విశ్వాసంతో ఉన్నప్పుడు, శ్రద్ధతో ఉన్నప్పుడు, సందేహరహితంగా ఉన్నప్పుడు అవన్నీ కూడా అర్థం చేసుకోగలుగుతాడు. అప్పుడే అతడు ఆ భగవంతుని యొక్క భక్తియుతమైనటువంటి సేవలో నిమగ్నుడు అవుతాడు అనేటువంటిది మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో ఇక ఆ విధంగా ఆ భగవంతుడు ఈ సృష్టికి సర్వకారణ కారకుడు అనేటువంటి అంశాన్ని మనము చూసినటువంటిది. ఇక ఇక్కడ ఆ భగవద్గీత యొక్క సారమంతా కూడా ఈ 10వ అధ్యాయము యొక్క 8, 9 మరియు ఈ 10, 11 శ్లోకాలలో కేంద్రీకరించబడిందిగా చెప్తూ ఉంటుంటారు. అందులో ఈ 10వ అధ్యాయంలోని 8వ శ్లోకము, అలాగే చతుశ్లోకి భగవద్గీతలోని మొదటి శ్లోకంగా చెప్పబడేటువంటి ఈ శ్లోకంలో ఆ భగవంతుని యొక్క ఐశ్వర్యాలను గురించి తెలుసుకోవడం వల్ల కలిగేటువంటి ప్రయోజనాన్ని మనకిక్కడ తెలియచెప్తూ ఉన్నటువంటి అంశంగా చూస్తాం. ఆ భగవంతుని యొక్క ఐశ్వర్యాలను గురించి తెలుసుకోవడం వల్ల కలిగేటువంటి ఫలితాలు ఏమిటి అనేది మనకి ఈ శ్లోకం చెప్తూ ఉన్నటువంటిది. అహం సర్వస్య ప్రభవో మత్త సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావ సమన్వితాః. అహం సర్వస్య ప్రభవో, అహం అంటే నేను, సర్వస్య అన్నింటికి, ప్రభవ జన్మ కారణమును అంటూ చెప్తున్నారు. నేనే సమస్త సృష్టికి మూల ఉత్పత్తి స్థానమును, నా వల్లనే సమస్తము నడుస్తున్నది. దీనిని పూర్ణంగా తెలుసుకున్నటువంటి జ్ఞానులు నన్ను అత్యంత భక్తి విశ్వాసాలతో ఆరాధిస్తారు అంటూ చెప్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. మాతాజీ వినిపిస్తుందా? వినిపిస్తుంది ప్రభుజీ. హరే కృష్ణ. ఓకే.
సో ఇక్కడ వేదాల యొక్క సారంగాను, వేదాలను సమగ్రంగా తెలుసుకున్నటువంటి వాడు, వాటి గురించి పరిపూర్ణంగా తెలుసుకున్నటువంటి ప్రామాణికమైనటువంటి ఆచార్యులు, ఆ జ్ఞానాన్ని పొందినటువంటి వారు మరి ఆ బోధనలను, ఆ కార్యాలను ఎట్లు మనము అలవర్చుకోవాలనో తెలియచేస్తూ ఉండేటువంటి వారందరూ కూడా, అంటే ఆ ప్రామాణికమైనటువంటి వేదాలను యథార్థంగా అర్థం చేసుకున్నటువంటి వారందరూ కూడా చెప్పబడింది ఏంటంటే, ఈ భౌతిక ఆధ్యాత్మిక జగత్తులన్నింటికీ కూడా మూల ఆధారము ఆ దేవదేవుడే, అంటే శ్రీకృష్ణుడే మూల ఆధారము. దేవదేవుని మరి అతని భక్తియుక్త సేవయందు స్థిరుడు కావడమే ప్రతి జీవుడి యొక్క అంతిమ లక్ష్యము అని చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే వేద గ్రంథాలన్నీ కూడా బ్రహ్మకు, శివునికి, ఇతర దేవతలకు అందరికీ కూడా శ్రీకృష్ణుడే కారణభూతుడు అనేటువంటి విషయాన్ని అంగీకరిస్తూ ఉన్నటువంటిది. సో కనుక మరి ఆ సమస్త సృష్టికి మూల ఉత్పత్తి స్థానమును నేను అంటూ ఆ భగవంతుడే చెప్తూ ఉన్నారు. ఎందుకంటే మరికి సాధారణంగా వేదములు బ్రహ్మ, శివుడు కూడా సృజించినటువంటి దేవదేవుడే పూజనీయుడు అని తెలుపుతూ ఉన్నటువంటిది. తర్వాత ప్రజాపతులను, శివుడును, ఇతరులను నా మాయశక్తి భ్రాంతులగుట చేత తాము నా చేత సృజించబడినారు అనేటువంటి విషయాన్ని వారు ఎరగకపోయినప్పటికీ నా చేతనే వారంతా సృజించబడిరి అని మనకి వరాహ పురాణంలో చెప్పబడినటువంటి విషయం కూడా చూస్తాం. అలాగే నారాయణ పరోదేవస్తస్మా చతుర్ముఖ తస్మాద్ రుద్రో భవద్దేవ స సర్వజ్ఞాతాం గతః. నారాయణుడే దేవదేవుడు, అతని నుండి బ్రహ్మ పుట్టెను, అతని నుండి రుద్రుడు పుట్టెను అంటూ చెప్పబడినటువంటిది. సో శ్రీకృష్ణ భగవానుడు సృష్టి అంతటికి కూడా మూల ఆధారము. అందుచేతనే అతడు సమస్తమునకు మూల కారకుడు అని ఇక్కడ చెప్పబడుతుంది. సమస్తము నా నుండే పుట్టుడు చేత నేను అన్నింటికీ మూల కారణుడును, సర్వము నా ఆధీనంలోనే ఉన్నది, నాకంటే పైన ఎవరూ లేరు అని ఆ భగవంతుడే చెప్తున్నారు. అంటే శ్రీకృష్ణుడి కంటే దివ్యుడైనటువంటి నియామకుడు మరొకడు లేడు అనేటువంటి విషయము తెలుస్తూ ఉన్నటువంటి, అంటే ఆ భగవంతుని యొక్క ఐశ్వర్యాలను తెలుసుకోవడం వల్ల కలిగేటువంటి ప్రయోజనం ఏంటి అనేది ఇక్కడ చెప్తూ ఉన్నారు. సో ఆ విధంగా మరి ఆ జ్ఞానాన్ని పొంది కృష్ణ చైతన్యంతో కూడి కృష్ణుని మరి ఆయనని నిరంతరము స్థిరమైనటువంటి భక్తితో కృష్ణ చైతన్యంలో కొనసాగాలి అనేటువంటిది మనకి సూచించబడుతూ ఉన్నటువంటిది. సో శ్రీకృష్ణుడే ఈ సృష్టి అహం సర్వస్య ప్రభవో మత్త సర్వం ప్రవర్తతే అంటూ చెప్పబడుతూ ఉన్నటువంటి, సో ఈ మొత్తం సృష్టికి ఆ భగవంతుడే మూల కారణము అనేటువంటి అంశము ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి. సో ఇంకా మరి మనకి విశుద్ధ భక్తిని గురించి చెప్తూ ఉన్నటువంటిది తదుపరి శ్లోకము. మచ్చిత్త మద్గత ప్రాణ బోధయంత పరస్పరం కథయంత చ మాం నిత్యం తుష్యంతి చ రమంతి చ. సో మచ్చిత్త అంటూ, అంటే మత్ అంటే చిత్త అంటే మనసును, నాయందే మనసు కలవారై, అంటే ఈ శుద్ధ భక్తులు మనసును నాయందే లగ్నం చేసి వారి యొక్క జీవితాలను శరణాగతితో నాకే అర్పించి ఎల్లప్పుడూ నాయందే
సంతుష్టులై ఉంటారు. ఒకరినొకరు నా గురించి తెలుపుకుంటూ మరియు నా వైభవాలను గురించి చర్చించుకుంటూ అత్యంత తృప్తిని, పరమ ఆనందాన్ని అనుభవిస్తూ ఉంటారు అంటూ చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే ఇక్కడ వర్ణించబడినటువంటి లక్షణాలు గల విశుద్ధ భక్తులు ఆ భగవంతుని యొక్క దివ్యమైనటువంటి ఆ దివ్య ప్రేమయుక్తమైనటువంటి సేవలో పూర్తిగా నిమగ్నులై ఉంటారు. బోధ ఎంత పరస్పరం ఒకరికొకళ్ళు వారి యొక్క మనసులను కృష్ణుని యొక్క పాద పద్మాల నుండి మరల్చజాలక వారి ప్రసంగాలు ఎప్పుడు కూడా ఆధ్యాత్మికమైనటువంటి విషయాలకు సంబంధించినవే ఉంటాయి అని చెప్తుంటారు. మరి ఆ విశుద్ధ భక్తులు ఆ విధంగా భగవంతుని యొక్క లీలలను గురించి చర్చించుకుంటూ ప్రతిదినము దేవదేవుని ఆ భక్తుల యొక్క ఆ భగవంతుని గురించి, ఆయన యొక్క గుణాలు, ఆయన యొక్క లీలలను వర్ణించట్లోనే మగ్నులై ఉంటారు అని చెప్తారు. వారి యొక్క హృదయాలను ఆత్మలో నిత్యము ఆ కృష్ణ తత్పరులై ఉంటారు అని చెప్తారు. సో ఆ విధంగా మరి దేవదేవునికి అతని యొక్క భక్తులకు గల సంబంధాన్ని తెలిపేటువంటి కథలు మనకి శ్రీమద్ భాగవతం. సో మరి అలా కృష్ణ భక్తులకు, భగవద్భక్తులకు మిక్కిలి ప్రియమైనవిగా ఉండేటువంటి ఆ శ్రీమద్ భాగవత పురాణం వంటి వాటిని వారు చర్చించుకుంటూ వాటిలో ఉన్నటువంటి ఆ కథలను వాటిని గురించి తెలుసుకుంటూ ఆ భగవంతునికి సంబంధించినటువంటి అంశాలను తెలుసుకుంటూ ఎంతో ఆనందాన్ని, సంపూర్ణత్వాన్ని పొందుతూ ఉంటుంటారు అని చెప్తూ ఉంటారు. సో అది శుద్ధ భక్తి అంటే చెప్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ. సో ఈ శుద్ధ భక్తులు ఎప్పుడు కూడా నిరంతరము ఆ భగవంతుని యొక్క ధ్యాసలోని ఏ పని చేస్తూ ఉన్నా 24 hours ఆ భగవంతుని యొక్క ధ్యాసలోనే పూర్తిగా నిమగ్నమై ఉంటారు అని చెప్తూ ఉంటుంటారు. సో పూర్తిగా వారి జీవితాలన్నీ కూడా భగవంతుని యొక్క ఆలోచనలన్నీ కూడా ఆయన యందే, ఆ భగవంతుని యందే, వారి యొక్క జీవితాలన్నీ కూడా భగవంతుని సేవ యందే సంపూర్ణ తత్పరులై ఉంటారు. నిరంతరము ఒకరికొకరు ఆ భగవంతుని యొక్క లీలలు, గుణగణాలను గురించి చెప్పుకుంటూ ఆనందాన్ని పొందుతూ ఉంటుంటారు అని చెప్పబడుతూ ఉన్నట్టు. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశము మనకి ఇక్కడ తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధియోగం తం ఏన మాముపయాంతి తే. సో ముఖ్యంగా ఈ శ్లోకంలో ఆయన చెప్తున్నట్టు ప్రేమపూర్వక భక్తితో సదా నన్ను సేవించే వాళ్లకు నేను బుద్ధియోగమును ప్రసాదిస్తాను, దానిచే వారు నన్ను చేరగలుగుతారు అంటూ చెప్తూ ఉన్నటువంటిది. సో అంటే ఈ శ్లోకంలో బుద్ధియోగం అని పదం తేషాం సతత యుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధియోగం తం. బుద్ధియోగం అంటే నిజమైనటువంటి తెలివి అని అర్థం ఇక్కడ. సో అంటే ఆ భగవంతుని గురించి సంబంధించినటువంటి అనేకమైనటువంటి విషయాలను గురించి తెలుసుకునేటువంటివి. సో మరి అంటే బుద్ధియోగం అంటే ఇక్కడ ముఖ్యంగా కృష్ణ చైతన్యంలో పనిచేయడము అనేటువంటిది వస్తూ ఉంటుంది. సో కాబట్టి మరి అలా కృష్ణ చైతన్యంలో పనిచేసేటువంటి దాన్ని, ఆయనను సేవించేటువంటి వాళ్ళకి ఆ భగవంతుడే తనను చేరడానికి కలిగినటువంటి తెలివితేటలను ఆయనే ప్రసాదిస్తాడు. అంటే భగవంతుని యొక్క కరుణ లేకుండా ఏది కూడా మనము పొందలేము అని చెప్తారు. బుద్ధి అంటే ఇక్కడ తెలివిగా చెప్పబడుతూ ఉంటుంది. సో యోగా అంటే యోగ క్రియలు లేక
ఆ మనం చేసేటువంటి ప్రక్రియలుగా చెప్పబడుతూ ఉండేటువంటివి. సో మరి ఆ భక్తియుత సేవలో కృష్ణ చైతన్య తత్పరుడైనటువంటి వానికి ఈ బుద్ధి యోగము అంటే భౌతిక ప్రపంచము బంధనాల నుండి విడిపడగలిగేటువంటి విధానమే బుద్ధి యోగంగా చెప్పబడేటువంటిది. మరి అటువంటి ఆధ్యాత్మిక అభ్యుదయము ఆ భగవంతుణ్ణి లక్ష్యంగా చేసుకొని మరి ఆ భగవంతుని యొక్క భక్తుడై ఆ భగవంతుని యొక్క దాసుడుగా సో మరి ఆ భక్తియుత సేవలో నిమగ్నం అవ్వడం ద్వారా వారు ఆ భగవంతుణ్ణి చేరుకోగలుగుతారు అని చెప్తారు. మరి ఆ భగవంతుణ్ణి చేరుకోవడానికి మనకి ప్రామాణికమైనటువంటి గ్రంథాలు కానీ ఒక ప్రామాణికమైనటువంటి ఆధ్యాత్మిక ఆచార్యుని కానీ మనము దరి చేరాలి అని చెప్తూ ఉంటుంటారు. సో ఆ విధంగా ప్రేమపూర్వకమైనటువంటి భక్తితో సదా ఆ భగవంతుణ్ణి సేవించే వాళ్ళకి ఆ బుద్ధి యోగాన్ని ఆయన ప్రసాదించి దాని చేత వారు ఆయనను చేరుకోగలిగే విధంగా చేసినటువంటి వారికి సో ఇంకా చెప్పబడుతూ ఉన్నటువంటి సో సాధారణంగా మనము ఆ కర్మయోగము, జ్ఞానయోగము, బుద్ధి యోగము లేదా భక్తి యోగం మనకి భగవద్గీతలో 3 యోగాలుగా చెప్పబడేటువంటి సో మొదటి 6 అధ్యాయాలు కర్మయోగాలుగా ఉండేటువంటివి. మరి అలాగే జ్ఞానయోగం ఆ భగవంతుని గురించి తెలుసుకునేటువంటి దాంట్లో ఆనందం. ఇక భక్తి అనేటువంటిది అత్యున్నతమైనటువంటిదిగా చెప్పబడుతూ ఉంది. 7వ అధ్యాయం నుండి 12వ అధ్యాయం వరకు ఉన్నటువంటివి భక్తి యోగాలుగా మనకి చెప్పబడేటువంటివి. సో మరి ఇక అజ్ఞానం నుండి ఎలా బయటపడాలి, ఎలా బయటపడతారు అనేటువంటి విషయాన్ని మనకి ఇక్కడ మనల్ని ఆవరించి ఉన్నటువంటి అజ్ఞానము, చీకటి, అంధకారము అనేటువంటి దాని నుండి బయటపడేటువంటి ఆ మార్గాన్ని మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటిది ఈ 11వ శ్లోకం, ఈ అధ్యాయంలోని 11వ శ్లోకం. తేషామేవానుకంపార్థం అహమజ్ఞానజం తమః నాశయామ్యాత్మభావస్తో జ్ఞానదీపేన భాస్వతా. సో చెప్తున్నారు ఇక ఆ విధంగా ఆ భగవంతుని యొక్క భక్తియుతమైనటువంటి సేవలో అంటే ఆ భగవంతుని ప్రేమతో సేవించుట యందు నిరంతరము ఆసక్తులయ్యి ఉండే వారికి మరి ఆ భగవంతుని చేరుకోవడానికి ఉపయోగపడేటువంటి బుద్ధిని ఇస్తానంటున్నారు కదా. అటువంటి వారిని సో ఇక్కడ చెప్తున్నారు నేను వారి మీద కరుణ చూపడానికి అటువంటి ఆ భక్తుల పైన కరుణ చూపడానికి వారి హృదయములలోనే ఉండి అజ్ఞానము వలన కలిగిన అంధకారాన్ని ఆ తేజోవంతమైనటువంటి జ్ఞానము దీపం చేత నశింపచేస్తాను అంటూ చెప్తూ ఉన్నారు. సో ఎప్పుడైతే ఆ భగవంతుణ్ణి ఆశ్రయిస్తామో ఆ భగవంతుని యొక్క కృప ద్వారా మనలో ఉండేటువంటి అజ్ఞానం అంతా కూడా తొలగిపోయి ఆ భగవద్ విజ్ఞానాన్ని మనం పొందుతూ ఉంటాము అని చెప్తూ ఉంటుంటారు. ఇక్కడ దీనికి సంబంధించినటువంటి అంశాన్ని శ్రీల ప్రభుపాదులు వారి యొక్క భాష్యంలో చెప్తారు. శ్రీ చైతన్య మహాప్రభు వారణాసి నుండి ఆ వారణాసిలో ఉండి హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే అనేటువంటి ఆ మహామంత్రాన్ని జపమును ప్రచారం చేయుచున్నప్పుడు వేల కొలది ఆ ప్రజలు అతన్ని అనుసరించారు అని చెప్తారు. ఆ కాలంలో వారణాసిలో మిక్కిలి పలుకుబడి కలిగినటువంటి విద్వాంసుడైనటువంటి ఆ ప్రకాశానంద సరస్వతి చైతన్య మహాప్రభువు భావావేశపరుడైనందుకు
ఆయనను హేళన చేశారు అని చెప్తారు. మరి ఒకప్పుడు ఆ తత్వజ్ఞులు చాలా మంది భక్తుల అజ్ఞాన అంధకారం నుండి తాత్వికంగా మాత్రమే ఆవేశపరులై ఉందిరని భావించడం చేత వారిని విమర్శిస్తూ ఉంటుంటారు. కానీ అది యథార్థం కాదు అని చెప్తారు. ఎందుకంటే ఆ భక్తి తత్వాన్ని సమర్థించినటువంటి మహా విద్వాంసులు కూడా ఎంతో మంది ఉన్నారు అని చెప్తుంటారు ఇక్కడ. సో కాబట్టి మరి భక్తుడు అలాగే ఆ గ్రంథాలను కానీ ఆధ్యాత్మిక అయినటువంటి ఆచార్యుని కానీ సరిగా వినియోగించుకోలేనప్పుడు మరి అటువంటి పరిస్థితులలో హృదయపూర్వకమైనటువంటి ఆ భక్తియుత సేవా తత్పరుడైనచో శ్రీకృష్ణుడే స్వయంగా వారి హృదయాలలో ఉండి అతనికి సహాయం చేస్తారు అని చెప్తారు. ఈ విషయంలో భక్త ధ్రువుడికి సాక్షాత్తు ఆ భగవంతుడు సో ఆ విధంగా స్వయంగా వారి యొక్క హృదయాలలో ఉండేది. ఎందుకంటే సర్వజీవుల యొక్క హృదయాలలో హృదయస్థ పరమాత్ముడుగా భగవంతుడు ఉండేటువంటి వాడు. సో కనుక మరి ఆత్మ పరమాత్మలు రెండూ కూడా ఈ హృదయంలో ఒకే దేహంలో అంటే ఒకే చెట్టుపై ఉండేటువంటి రెండు పక్షుల వంటివి అని చెప్తూ ఉంటుంటారు. సో కనుక మరి ఆత్మ ఆ చెట్టుపై ఉండేటువంటి ఫలాలను భోగించడానికి ప్రయత్నం చేస్తూ ఉంటే పరమాత్ముడు సాక్షిభూతిగా ఉంటూ ఉంటాడు. సో మరి అప్పుడు ఎప్పుడైతే మనము ఆ భగవంతుని వైపుకు చూస్తామో మనలో ఉండేటువంటి అజ్ఞాన అంధకారాన్ని తొలగించి సో మరి ఆ హృదయం నందు ఉన్నటువంటి స్వయం భగవానుడే అతనికి ప్రతి జీవుడికి కూడా సహాయం చేసి అతడు కృష్ణ చైతన్యంలో నిమగ్నమయ్యేటట్లుగా చేస్తారు అని చెప్తుంటుంటారు. సో ఆ విధంగా మనము ఆ భగవంతుని యొక్క కృప ద్వారా సో ఈ తత్వాలను తెలుసుకోగలుగుతాము అనేటువంటిది ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటి అంశము. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్కి జై. సో ఇది ఈరోజు కొన్ని శ్లోకాలు మనము ఈ అధ్యాయంలో చూసేటువంటివి. హరే కృష్ణ. మరికొన్ని శ్లోకాలను నెక్స్ట్ క్లాస్లో చూద్దాము. హరే